무호흡이 얼마나 자주 발생하는지, 얼마나 심한지, 그리고 치료가 필요한 단계인가를 객관적으로 확인할 수 있습니다. 검사 결과 수면 무호흡증이 확인되면 상태에 따라 양압기 치료를 고려할 수 있습니다. 코골이 완화와 함께 수면의 질 개선을 기대할 수 있습니다. 개인별 상태에 맞는 압력 조절과 초기 적응 과정이 중요하며 무엇보다 꾸준한 사용이 핵심입니다. 다만 양압기는 검사 없이 자가 구매해서 사용하면 오히려 정상 수면을 방해하거나 장기적으로 폐에 부담을 주는 등의 문제가 발생합니다. 반드시 수면 다원 검사를 통해 무호흡 유형과 필요한 압력을 확인한 뒤 사용하는 것이 중요합니다.